హలో గైస్, వెల్కమ్ బ్యాక్ టు మై వీడియో వన్స్ అగైన్. సో ఇవాళ మన టాపిక్ వచ్చేసి ఏం లేదు గైస్, జస్ట్ సబ్స్క్రైబర్స్తో అయితే ఆడబోతున్నాం. సో అందరూ అయితే ఈ టైం కల్లా ఆన్లైన్లోనైతే ఉన్నారు గైస్. చూద్దాం వస్తారా రాదా అనేది. బ్రో తండర్ దీపు బ్రో ఆన్లైన్ అదే గ్రూప్లోంచి ఎగ్జిట్ అయిపోమను. వచ్చాడు బ్రో, ఆన్లైన్కి వచ్చాడు. ఓకే సో బ్రో హాయ్ బ్రో, అందరికీ హాయ్. ఓకే బ్రో, స్టార్ట్ అయితే చేసేద్దాం. సో సో ఫస్ట్ టైం గైస్, సబ్స్క్రైబర్స్తోనైతే నేనైతే ఫస్ట్ టైం సో వీడియో అయితే చేయడం. సో చూద్దాం ఏమవుతుందో అనేది. సో బుయ్యకైతే ట్రై చేద్దాం గైస్, ఓకేనా. ఓకే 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 అర్థమైంది. సో స్టార్ట్ అయితే చేసేసాం, ఏమవుతుందో అనేది చూద్దాం గైస్. సో మన వాళ్ళకి అందరి దగ్గర ఇద్దరి దగ్గర హైయటో, సో ఇద్దరి దగ్గర అయితే ఎలోపు ఉంది. సో చూద్దాం ఫ్యాక్టరీ పైన మేమైతే క్లియర్ చేయగలుగుతామో లేదా అనేది. సో మేము వచ్చేసి ఎయిర్ డ్రాప్స్ అయితే పెట్టుకున్నాం. సో ఫిష్ యాక్టివేట్ చేసుకున్నాం, ఇంకా ఎయిర్ డ్రాప్స్ కూడా పెట్టేసుకున్నాం. సో ఏమవుతుంది అనేది చూద్దాం గైస్, ఓకేనా. సో ఈ వీడియోని మీకు నచ్చినట్లయితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి గైస్. సో ఈ ఒక్క వీడియోకి నేనైతే స్పెషల్గా వాయిస్ ఓవర్ అయితే ఇవ్వట్లేదు గైస్, జస్ట్ మామూలుగానే ఆడుతున్నప్పుడు ఎలా మాట్లాడతామో సో అలాగే మాట్లాడుకుంటూ వాయిస్ ఓవర్ అయితే ఇచ్చేస్తున్నాను, ఓకేనా. సో ఎందుకంటే ఈ వీడియో అనేది కొంచెం స్పెషల్ అనమాట, ఎందుకంటే సబ్స్క్రైబర్స్ కదా. ఓకే బెల్లా చావ్ అయితే ఇచ్చాడు. సో ఓకే వచ్చేసింది. సో గాయ్స్ ఓకే ఓకే నో ప్రాబ్లం. 1 మినిట్ నా చేతులు మొత్తం అంతా తడిసిపోయింది. సో గాయ్స్, సో నా నెక్స్ట్ వీడియోలో వచ్చేసి నేనైతే బ్రో వాయిస్ చేయకండి బ్రో, మైక్ ఆఫ్ చేసేస్తాను నేను. 1 మినిట్ బ్రో, నేను అది సోమనైట్ డ్రాప్ యాక్టివేట్ చేసుకున్న తర్వాత ఫ్యాక్టరీ పైన దించండి. సో గాయస్ ఈ వీడియో అయితే సబ్స్క్రైబర్స్తో అయితే ఫ్యాక్టరీ పైన అయితే ఎయిర్ డ్రాప్ ఛాలెంజ్ అయితే చేయబోతున్నాం గాయస్. సో ముందు ఆల్రెడీ నేను పెట్టేశాను, కాదంటే అది సోలో అనమాట. సో ఇది వచ్చేసి స్క్వాడ్. సో థండర్ డీప్కి అయితే ఇచ్చేసారు. ఓ మై గాడ్ బ్రో, ఫ్యాక్టరీ అయ్యి బాబాయ్, అక్కడెక్కడికో వెళ్ళాలంటే ఇక్కడ దించేశాడు బ్రో మనోడు. మంచి ఫ్యాక్టరీ క్యాండిడేట్ ఏమో బ్రో. త్వరగా ఫ్యాక్టరీకి రీచ్ అవ్వాలి. సో గాయస్ ఫ్యాక్టరీకి అయితే రీచ్ అయిపోయాం గాయస్ సక్సెస్ఫుల్గా. సో ఎవరో దిగలేదు గాయస్, సో అందుకనే బౌంటీ అయితే వేస్ట్ అయిపోయింది మన వాళ్ళకి. సో నాకైతే నో ప్రాబ్లం. సో ఇది బెర్ముడే కాబట్టి అసలు ప్రాబ్లం లేదు. సో గాయస్ ఎవరు కిందకైతే దిక్కండి, ఓకేనా. సో చుట్టూ తిరగండి హాయిగా, ఆడుకుంటూ పాడుకుంటూ ఎగురుకుంటూ మజలేలో. అరే బ్రో ఎవరు కిందకి దొక్కండి. ఓరే బాయ్ సూపర్ బ్రో. బ్రో మొత్తం ఫ్యాక్టరీ అంతా అలా నింపాయి బ్రో ఆ అమౌంట్తో. మొత్తం ఫ్యాక్టరీ అంతా పెట్టు బ్రో, పెట్టు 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 మొత్తం ఫ్యాక్టరీ అంతా పెట్టు బ్రో. మనం ఇక్కడ కబ్జా చేసామని తెలియాలి బ్రో. పెట్టు పెట్టు పెట్టు, అదే ఎయ్ కావాలి బ్రో. సూపర్ బ్రో. సో బ్రో డ్రాప్లో ఏమొస్తాయి అనేది చూద్దాం. సో లాస్ట్ వీడియోలో అయితే డ్రాప్లోనైతే నాకు వచ్చేసి 4x స్కోపు, సైలెన్సరు, బ్యాగ్ లెవెల్ 3, గిల్లీ బుష్ దొరికాయి. సో గన్స్ అయితే అసలు దొరకలేదు. సో అందుకనేసే బుక్ అయిపోయాను, కాదంటే కింద లూట్ ఉంది కాబట్టి బతికిపోయాం గాయస్. లేదంటే అంతే నా కామ్ తమాం అయిపోయింది, ఎందుకంటే కిందే ఆల్రెడీ చాలా అంటే చాలా ఎనిమిస్ ఉన్నారు కదా. సో 4-5 ఎనిమిస్ ఉన్నారు. ఓకే దానిపైన మనోడు పేరు అయితే పోయింది. బ్రో ఒకసారి కూర్చోండి బ్రో, అక్కడ నేను ఎగిరి చూస్తాను ఒకసారి ఎలా ఉంటుందో చూద్దాం. బ్రో కూర్చో బ్రో. ఓకే ఓకే అయ్యో బాబు, ఇక్కడ ఒక ఎమౌంట్ అయితే వేసుకోవాలి గైస్. అది సో గైస్ నెట్ అయితే ప్రాబ్లం అయితే వచ్చేసింది మనకి. సో ఎందుకనైతే తెలియట్లేదు. సో మనం వచ్చేసి ప్లేస్ అయితే షిఫ్ట్ చేద్దాం గైస్, ఓకేనా. సో అక్కడ లేదనుకుంటా. ఎనిమిస్ ఉంటే ఎమౌంట్ వేసి వెళ్ళకండి బ్రో, ఓకేనా. ఎలా ఉంటుందో చూద్దాం. అరే బాయ్ మాటికి 999 ప్లస్ ఒకటి ఎందుకు వస్తుందో తెలియదు. సో గాయస్ నేను వచ్చేసి ఇప్పుడు వచ్చే లొకేషన్ అయితే మార్చేద్దాం అనుకుంటున్నాను. సో ఏమనుకోకండి, చిన్న చిన్న డిస్టర్బెన్సెస్ అయితే వచ్చేసాయి, ఓకే పర్లేదు. సో లొకేషన్ అయితే చేంజ్ అయింది కానీ పెద్దగా
అవసరం అయితే రాలేదు. సో లైట్స్ అయితే వేసుకున్నాం. సో కింద అయితే ఒక స్క్వాడ్ అయితే కొట్టుకుంటున్నది గైజ్. సో అది ప్రాబ్లం కాదు బ్రో. లూట్ ఉందేమో చూడు, అక్కడ లూట్ ఉంటే పర్లేదు, లేదంటే మనం బుక్ అయిపోతాం. ఎక్స్ఎం బైట్ ఉంది బ్రో. ఎక్స్ఎం బైట్ అటు ఇంకేదో KR98 కాదు, వెస్ట్ హెల్మెట్ లెవెల్ 3 ఎక్స్ఎం బైట్ AR ఏమో ఉన్నాయి బ్రో మొత్తానికి. బ్రో అన్ని గ్లూవల్స్ ఎక్కడ బ్రో దొరికాయి నీకు? ఓకే బ్రో, ఓకే పెట్టేసినాదా, అది సంగతి. అదే ఎక్కడి నుంచి వస్తున్నాయో అర్థం కాలేదు బ్రో. బ్రో ఒకసారి ఇదేంటిది, ఒకసారి రండి నాతో పాటు రండి. ఇక్కడ ఏంటి డ్రాప్? ఓకే, ఇంకా అవ్వదు. సెకండ్ జోన్ కూడా రావాలి, అది కూడా స్ట్రింక్ అయిపోవాలి బ్రో, అప్పుడు కానీ రాదు. ఇదే ఇలా బుర్ర తినడానికే ఎందుకు రా నాయన. సో గాయస్ ర్యాండమ్ గా అయితే సబ్స్క్రైబర్స్ తో అయితే ఆడుతున్నాను. సో చూసారు కదా గాయస్, సబ్స్క్రైబర్స్ తో అయితే ఆడటం అయితే స్టార్ట్ అయిపోయింది. ఓకే ఇంకో గ్లూ అలా కాదా బ్రో? అందరూ లైన్ లో నించోండి, లైన్ లో నించోండి, నించోండి. వెనకాల నా వెనకాల రండి, నా వెనకాల రండి, నా వెనకాల రండి అందరూ. ఓకే ఓకే కొట్టుకోకండి, రండి. ఓకే కమన్ గాయస్, పరిగెట్టండి ఫ్యాక్టరీ చుట్టూ నాతో పాటు. నాతో వచ్చేది ఎవరు చెప్పండి బ్రో, నాతో ఎవరు వస్తారు? అరే అది సబ్స్క్రైబర్ అంటే నువ్వే బ్రో. నేను అన్నావు చూడు, అది చాలు బ్రో నాకు. నీ ఒక్కడి సపోర్ట్ తో చాలు బ్రో నేను 1K సబ్స్క్రైబ్స్ రీచ్ అయిపోవడానికి. అలాగని చూస్తున్న వాళ్ళు ఎవరు సబ్స్క్రైబ్ చేయకుండా నా ఛానల్ సపోర్ట్ చేయకుండా ఉండకండి గైస్, ఓకేనా? సో ఇది మన ఛానల్, మన అందరి ఛానల్, ఓకేనా? సో అందరూ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, ఓకేనా? సో మీరు కూడా నాతో పాటు ఆడాలనుకుంటే మీ ఐడిని అయితే కింద అయితే కామెంట్ చేయండి. సో మీరు కానీ కరెక్ట్ గా కామెంట్ చేసినట్టయితే మాత్రం మీరైతే గివ్ అవేలోకి అయితే సక్సెస్ఫుల్ గా అయితే వెళ్ళిపోతారు, ఓకేనా? సో చూద్దాం. రండి బ్రో కొట్టుకుందాం. రండి 2-2 కింద డివైడ్ అయిపోండి. బ్రో ఆల్రెడీ గ్లూవాల్ వేసావా బ్రో? ఎందుకు బ్రో గ్లూవాల్ వేస్ట్? ఆగండి బ్రో, ఆగండి. ఆగండి బ్రో ఒక్కొక్కడు. అరే బ్రో ఈ గ్లూవాల్ ఎవరు ఫస్ట్ పగలు కొడతాడు చూద్దాం, రండి బ్రో. కొట్టండి. అది ఇంకో గ్లూవాల్ అయినా బ్రో. సరే ఆగండి. నెంబర్ 1 నెంబర్ 4 కాదు, నెంబర్ 1 నెంబర్ 3 ఒక టీము. ఏ అటు వెళ్ళిపోండి, మీ ఇద్దరు అటు ఉండండి, మేమిద్దరం ఇటు ఉంటాం. మా టీం నుంచి గ్యాంగేశ్వర్ ఫస్ట్ వస్తాడు, అటు నుంచి ఎవడొస్తాడో ఒకసారి రండి బ్రో. గ్యాంగేశ్వర్ తో పాటు కొట్టండి, గ్యాంగేశ్వర్ని కొట్టండి బ్రో. అరే వాళ్ళిద్దరు కొట్టుకుంటే మేమిద్దరం. తండర్ దీపి బ్రో ఒకసారి పడుకో, ఇక్కడ పడుకో బ్రో, పడుకో. అరే ఈశ్వర్ నువ్వు కాదు లే, తన మీద త్రోనేమోటే బ్రో. ఈశ్వర్ బ్రో త్రోనేమోటే. అయినా ఏం అవలేదా? అదే పుల్లగుచ్చుతుంది కదా బ్రో, పైరెట్ ఏమోటే తన పైన. బ్రో పడుకో నువ్వు ఒకసారి, పో నేను పడుకుంటా, నాకు నా మీద బ్రో. అరే బ్రో ఎక్కడం కాదు బ్రో. ఎయ్ ఓహో ఇప్పుడు చూడండి బ్రో, చూసారు కదా, చాలా అంటే చాలా ఫన్నీగా గాల్లోనైతే ఉంది. సో చూసారు కదా, ఎత్తుగా అయితే వచ్చింది. సో ఇప్పుడు అందరికీ అయితే కనబడుతుంది. సో ఈ అమౌంట్ దీన్ని పగల కొడదాం ఒకసారి. అవ్వట్లేదు గాయస్. సో ఎస్ కమింగ్ బ్రో. ఒకసారి ఆగండి, ఎవరు రాకండి. ఓ ఏరి సైడ్. ఓకే బ్రో, ఎవరికి దొరికిన గ్లూ వాల్ వారు ఏరేసుకోండి బ్రో. నేను ఇక్కడ గ్లూ వాల్స్ అయితే పడేస్తాను, ఎవడ దొరికితే అడు ఏరేసుకోండి. అయ్యి బాబోయ్ జస్ట్ మిస్. ఓకే స్టిల్ నీడ్స్ ఛార్జింగ్ బ్రో. ఇలా చేయండి బ్రో, అందరూ ఇది పట్టుకొని ఇలా ఆగండి. ఇలా నడవండి బ్రో, నాలా ఫ్యాక్టరీ అంతా నడవండి బ్రో. మళ్ళీ నాలాగా బ్రో.
సో బ్రో ఇక్కడ ఎవడో ఒకరు ఎక్కి చూడండి కింద ఎనిమిస్ ఉన్నారు లేదో. జాగ్రత్త బ్రో, ఒకసారి కింద దూకారంటే మాత్రం మేము ఎవరం కిందకి రాలేము. సో చూసుకోండి జాగ్రత్తగా. ఓరే బ్రో, వచ్చే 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 బ్రో, నో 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 నో, వచ్చే బ్రో, ఇటు వచ్చే. ఎమోటివ్ బ్రో అది. ఇప్పుడు అట్టెళ్ళి బ్రో, ఇంకో అలా ప్రతి చోట అయ్యి బ్రో ఎమోటివ్. బ్రో జాగ్రత్త బ్రో, కింద పడ్డామంటే ఇంకంతే. 4 సైడ్లు వేసి కిందకి దూకే బ్రో. బ్రో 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 పడిపోతున్నావు చూసుకో. చాలులే బ్రో, వద్దులే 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 వద్దులే. చాలా, ఒక్క సైడ్ చాలు ఎనిమిస్ చూడడానికి, ఒక్క గ్రానైడ్ వేయడానికి మన పైన, మనం ఎగిరెగిరి చచ్చిపోవడానికి. ఏ అందరూ నాతో పాటు నా పక్కన నించోండి, నా పక్కన నించోండి స్ట్రైట్ గా అందరూ. ఏ అటు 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 తిరగండి, నా తండర్ దీపు లాగా. కమాన్ కమాన్. ఓకే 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 బ్రో, నాలా నాలా నించోండి, నాలాగా నా పక్కన నించున్నారా? ఇప్పుడు ఆ డ్రాప్ పట్టుకోండి. 1 మినిట్ బ్రో, అలాగే ఉండండి. ఎస్, 1 మినిట్, ఎక్సలెంట్. స్క్రీన్ షాట్ అయితే తీసేద్దాం. బ్రో ఈశ్వర్ బ్రో, నువ్వు ఇటు వచ్చి చరణ్ పక్కకి. ఇటు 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 ఇటు, వెనక్కి వెనక్కి. అదే. అదే, ఇది కదా స్క్రీన్ షాట్ అంటే. 999+ లా నించుని పోంది అందరు అలాగా. చూద్దాం. సో బ్రో ఒకసారి ఆగండి. ఇంకా నీడ్ ఛార్జింగ్ అంటే బ్రో మేమేం చేయగలం బ్రో, ఇప్పుడు జూన్ కూడా వచ్చేస్తున్నారా. అరే అరే బా, ఎనిమిస్ ఉన్నారు బ్రో. అందరూ ఇలా నొక్కుతూనే ఉండండి, ఎప్పుడో ఒకప్పుడు పడుతూనే ఉంటుంది అది. కాదంటే కిందకి పెట్టి నొక్కండి, పైకి పెట్టి నొక్క అది అవతల పడిపోయిందంటే ఏం చేయలేం బ్రో. అయ్యో బాబోయ్. బాబు గ్యాంగేశ్వర్ రాజా, నీ కిందే ఉన్నారు ఎనిమిస్. ఎనిమిస్ హెడ్. సో గాయస్ ఏం చేద్దాం. సో గ్లూ వాల్ అయితే ఇచ్చింది మన పెట్టు, కాదంటే గ్రనేడ్ కూడా ఇస్తుంటే బాగున్నాం. సో ఫసక్ అయితే చేద్దాము ఇక్కడ నుంచే. అవునా? ఏ నాది కూడా పడింది. నేను కూడా వేసా, నేను ఇక్కడ వేసా. చరణ్ నువ్వు అటు సైడ్ బ్రో, చరణ్ బ్రో నువ్వు అటే, లేదంటే మేమిద్దరం వేసిన తర్వాత వేయండి. చేస్తున్నా డ్రాప్. బ్రో నీ డ్రాప్ పడింది, మరి నా డ్రాప్ అగా వచ్చేసింది బ్రో, డ్రాప్ అయితే వచ్చేసింది. చిచ్చి బ్రో, ఇక్కడ గన్స్ లేవు. ఓరే ఓరే రే రే రే, తగిలింది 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 తగిలింది. బ్రో కింద ఎనిమిస్ ఉన్నారు మన తమ్మం. బ్రో గన్ ఉందా నీ దగ్గర? నా దగ్గర కూడా లేదు బ్రో. పైన బ్రో కొట్టక బ్రో, మనకెందుకు, మన దగ్గర అసలుకే లూట్ కూడా లేదు. సూపర్ బ్రో, నా కోసం ఒక గన్ నుంచి బ్రో, ఒకటే ఒకటే. పర్లేదు పర్లేదు పర్లేదు. సబ్స్క్రైబ్ కోసం మన గన్ ఛాలెంజ్ చేయలేము. అరే బాయ్, నేను ఇప్పుడు ఎక్కడ బ్రో? ఇక్కడే పడుతుంది బ్రో, పోచినలోనే పడుతుంది బ్రో. రండి రండి రండి, వెళ్ళి లూట్ చేద్దాం. కాదంటే నాకు వదిలేండి బ్రో, ఎందుకంటే మీరు ఆల్రెడీ మీ దగ్గర లూట్ ఉంది, నా దగ్గర ఏం లేదు. ఇక్కడే పడబోతుంది. సో మొత్తానికి అయితే పడిపోయింది ఎయిర్ డ్రాప్. బ్రో ఎస్ఎంజీ ఇవ్వండి బ్రో.
ఓకే ఓకే నో ప్రాబ్లం, ప్లాస్మా తీసుకుంటా. చాలు చాలు చాలు, ప్లాస్మా చాలు. వద్దు వద్దు, నేను ప్లాస్మా తీసుకున్నా, నాకేం అక్కడ. విపరీతం. నేను ప్లాస్మా పట్టుకున్నాను బ్రా. పోతే పోయింది బ్రో, ఇంతసేపు ఉన్నాం కదా చాలు. ఏ బ్యాగ్ లెవెల్ 1 దొరికిందో. సో గాయస్ ఇదనమాట ప్రాబ్లం వచ్చేసి, ఇంకేం లేదు. సో M14 మనోడి దగ్గర కానీ రేంజ్ కూడా ఉందంటే మాత్రం అదిరిపోతుంది గాయస్. చూద్దాం. అమ్మ బాబాయ్, దాంట్లో అసలు బుల్లెట్లే లేవు మనోడి దగ్గర. ఇదే బెస్ట్ గాయస్. ఓకే, థండర్ 3 ఇస్ కమింగ్. ఓపీ ఓపీ బ్రో. బ్రో ఎక్కడి నుంచి గ్లూ అలే బ్రో. బ్రో అటు వెళ్ళకు. సూపర్ సూపర్ ఓపీ. వస్తున్నాను బ్రో, వస్తున్నాను ఒకసారి. నేను పైనుంచి కొడతాను. బ్యాగ్ లెవెల్ 3. చిచ్చి అనవసరంగా తీసాను MP40, టైం వేస్ట్. బ్రో సైడ్ ప్లీజ్. M14 ఏరి బ్రో. చూసాను నాకు. ఓ బ్రో నాకు కూడా పడింది. వస్తున్నాను బ్రో. సో గైస్ చూసారు కదా, ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి గైస్. సో గ్యాంగ్ ఈశ్వర్ అయితే ఓపీ పూయ అయితే కొట్టింగ్ చేశాడు మొత్తానికి. సో నేనైతే ఏం చేయలేదు, కానీ తనైతే అంత చేశాడు. సో మా టీంని దగ్గరుండి అయితే గెలిపించాడు. సో గైస్ ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. సో నేను ఒక్కనే కిల్స్ అయితే చేయలేదు, సో డ్యామేజ్ కూడా చేయలేదు. సో అబ్బా ఎలాగా, సో కిల్స్ అయితే చేయలేదు. సో నో ప్రాబ్లం గైస్. సో ఈ వీడియోనైతే నేనైతే ఇప్పుడైతే అప్లోడ్ చేసేద్దాం అయితే అనుకుంటున్నాను. సో గైస్ ఈ వీడియో కానీ మీకు నచ్చితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి గైస్, ఓకేనా. సో అలాగే ఇంకా గివ్ అవే కావస్తే మాత్రం మీ ఐడిని అయితే గ్యారంటీగా కామెంట్ చేయండి గైస్, ఓకేనా. సో ఛార్జింగ్ అయితే చాలా అంటే చాలా తక్కువ ఉంది. సో స్క్రీన్ షాట్ క్యాప్చర్డ్, ఓకే నో ప్రాబ్లం.